Today's topic would be, my today's topic, molecular orbital theory and term. Molecular orbital theory, which is shortly called as MO theory and term. The name we called as MO theory and term. Right, sir. What do you mean by molecular orbital? Why it is introduced? What is the use of and what is necessary to introduce molecular theory? As a molecular theory introduced, and sir, when you consider oxygen molecule, when you take oxygen molecule is kunnapudu, when you go according to VB theory, according to VB theory prakaram chusukunte, okay ma, if you write the electronic configuration of oxygen, 1s2 2s, outermost electronic configuration 2s2 2p4, 2s2 2p4, right, 2s2 2p4, another oxygen atom kuda maniki 2s2 2p4 amma, 2s2 2p4, 2s2 2p4. Sir, in the formation of O2 molecule, O2 molecule formation appudu, this overlap will form sigma bond and this orbitals overlap to give pi bonds and jepanam. Oxygen atom, it will form sigma bond, another PS or written. Lateral overlap. This is sidewise overlap. Lateral overlap lo we get this one. Oxygen gochetappudiki, and each oxygen contain two lone pairs. And here also it contain two lone pairs. So basing on this one, we can say that O2 molecule does not contain any unpaired electrons. O2 forming appudu elanti unpaired electrons. Unpaired electrons ante after the formation, every unpaired electron is involved in the bond formation. Prati unpaired electron bonding involved in apulla, there is no unpaired electron. But unpaired electron lakapote, those molecules which contain unpaired electrons. On a tiskuna molecule, unpaired electrons unte, where they are called as paramagnetic antarama. Unpaired electrons unte bonding and type in tarvata. Unpaired electrons unte paramagnetic antara, and no unpaired electrons unte diamagnetic antarama. Sir, unpaired electrons unte mo paramagnetic, unpaired electrons lakapothe diamagnetic. So based on VB theory prakaram chusukunte, O2 molecule does not contain any unpaired electron. So vidiga unpaired electron ledra, and O2 should be diamagnetic. O2 one is diamagnetic. Kani experimental ga chusukuntara, when you calculate and when you do experimentally, O2 molecule is paramagnetic. O2 molecule paramagnetic. Adhen sir, based on VB theory prakaram chusukunte, no unpaired electrons, kabatti diamagnetic avvalra, but experimental ga chusukunnappudu O2 paramagnetic. Paramagnetic ante enti, diamagnetic ante enti, weak ga అంటే కొంచెం రిపెల్ అట్రాక్షన్ కాకుండా రిపెల్ అయితే మ్యాగ్నెటిక్ ఫీల్డ్ పెట్టినప్పుడు రిపెల్ అయితే డయామాగ్నెటిక్ అంటారమ్మా ఓకే మనకి వీక్ లా అట్రాక్ట్ అయితే అంటే మనం తీసుకున్న సబ్స్టెన్స్ మ్యాగ్నెటిక్ ఫీల్డ్ పెడితే వీక్ గా అట్రాక్ట్ అయితే పారామాగ్నెటిక్ రిపెల్ అయితే డయామాగ్నెటిక్ అలా కాకుండా స్ట్రాంగ్ గా అట్రాక్ట్ అయితే దే ఆర్ కాల్డ్ ఎస్ ఫెర్రో మ్యాగ్నెటిక్ అంటారమ్మా ఆల్రెడీ వీ డిస్కస్ ఇన్ ద అటామిక్ స్ట్రక్చర్ సంథింగ్ ఓకే సో డయామాగ్నెటిక్ అంటే అన్పేడ్ ఎలక్ట్రాన్స్ లేకపోతే డయామాగ్నెటిక్ అన్పేడ్ ఎలక్ట్రాన్స్ ఉంటే పారామాగ్నెటిక్ సో సార్ హౌ మెనీ అన్పేడ్ ఎలక్ట్రాన్స్ ఆర్ ప్రెజెంట్ ఓ2 మాలిక్యూల్ అంటే అసలు అన్పేడ్ ఎలక్ట్రాన్స్ ఏమీ లేవురా అన్పేడ్ ఎలక్ట్రాన్స్ ఏమీ లేకపోతే ఇట్ షుడ్ బి డయామాగ్నెటిక్ బట్ ఎక్స్పెరిమెంటల్ గా చూసుకున్నప్పుడు అది పారామాగ్నెటిక్ అమ్మ అంటే దాని యొక్క పారామాగ్నెటిక్ అంటే చెప్పడం కోసం ఇన్ ఆర్డర్ టు ఎక్స్ప్లెయిన్ ద మ్యాగ్నెటిక్ ప్రాపర్టీ ఆఫ్ ఎంఓటి మ్యాగ్నెటిక్ ప్రాపర్టీ ఆఫ్ ఓ2 మాలిక్యూల్
ఓటో మాలిక్యూల్ యొక్క పారామాగ్నెటిక్ నేచర్ ని ఇంట్రడ్యూస్ చేయడానికి మనవలు ఏంటంటే హన్స్ అనే సైంటిస్ట్ మొలిక్యులర్ హన్స్ అనే సైంటిస్ట్ అండ్ మొలిక్యులర్ అనే సైంటిస్ట్ ఇద్దరు కలిపి దే ఇంట్రడ్యూస్డ్ ఎ న్యూ థియరీ కాల్డ్ యాజ్ మాలిక్యులర్ ఆర్బిటల్ థియరీ అంటారు మనం వాళ్ళిద్దరు కలిసి పారామాగ్నెటిక్ ఓర్బిట్ ఎక్స్ప్లెయిన్ చేయడం కోసం ఒక కొత్త థియరీని చెప్పారు మా కొత్త థియరీని చెప్పారని చెప్పాం కానీ డిస్కవర్ చేశారని కాదంటే అసంప్షన్ ఇది కూడా అసంప్షన్ ఏమా ఇలా జరిగితే వీ కెన్ ఎక్స్ప్లెయిన్ ద ఎంఓ థియరీ పారామాగ్నెటిక్ నేచర్ ఆఫ్ ఓ2 ని ఎక్స్ప్లెయిన్ చేయొచ్చు అని చెప్పి వాళ్ళు కొత్త థియరీని ఇంట్రడ్యూస్ చేశారు విచ్ ఈస్ కాల్డ్ యాజ్ మాలిక్యులర్ ఆర్బిటల్ థియరీ అంటారమ్మా విచ్ ఈస్ ఆల్సో కాల్డ్ యాజ్ ఓకే ఎంఓ థియరీ అంటారు ఎంఓ థియరీ ఏంటి సార్ ఇక్కడ అటామిక్ ఫర్ ఎగ్జాంపుల్ నేను సింపుల్ గా అటామిక్ ఆర్బిటల్ ఆఫ్ వన్ యాటమ్ అటామిక్ ఆర్బిటల్ ఆఫ్ వన్ యాటమ్ ఇంటర్మిక్స్ విత్ ఎనదర్ ఆర్బిట్ అంటే ఇంటర్మిక్స్ విత్ సేమ్ టైప్ ఆఫ్ ఆర్బిటల్ ఇన్ ఎనదర్ యాటమ్ మనకి ఒక యాటమ్ లో ఒక ఆర్బిటల్ అదే యాటమ్ లో అంటే సేమ్ యాటమ్ అవ్వచ్చు డిఫరెంట్ యాటమ్ ఇక్కడ ఆక్సిజన్ తీసుకోవచ్చు ఇక్కడ సల్ఫర్ తీసుకోవచ్చు ఇక్కడ ఆక్సిజన్ నైట్రోజన్ అలాగే ఏదైనా తీసుకోవచ్చమ్మా ఇక్కడ ఏ ఆర్బిటల్ అయితే ఇన్వాల్వ్ అవుతుందో పక్కన యాటమ్ దగ్గర కూడా అదే ఆర్బిటల్ ఈ రెండు ఆర్బిటల్స్ కలిసి వి గెట్ న్యూ సెట్ ఆఫ్ ఆర్బిటల్స్ కాల్డ్ యాజ్ మాలిక్యులర్ ఆర్బిటల్స్ అంటారమ్మా మాలిక్యులర్ ఆర్బిటల్స్ హైబ్రిడైజేషన్ లో ఏంటి ఒకే యాటమ్ లో ఉన్న డిఫరెంట్ ఆర్బిటల్స్ ఒకే యాటమ్ లో ఉన్న డిఫరెంట్ ఆర్బిటల్స్ ఇన్వాల్వ్ అయితే ఇంటర్మిక్స్ అయితే దాన్ని వి కాల్డ్ యాజ్ హైబ్రిడ్ ఆర్బిటల్స్ అంటారు అలా కాకుండా ఒక యాటమ్ లో ఉన్న ఒక ఆర్బిటల్ అదే ఆర్బిటల్ ఉన్న వేరే యాటమ్ తో మిక్స్ అయితే ఇంటర్మిక్స్ అయితే దాన్ని వి కాల్డ్ యాజ్ మాలిక్యులర్ ఆర్బిటల్స్ అంటారమ్మా కామన్ వాటిని ఏమంటారు అంటే మాలిక్యులర్ ఆర్బిటల్స్ అండ్ దిస్ కాల్డ్ యాజ్ లీనియర్ కాంబినేషన్ ఆఫ్ అటామిక్ ఆర్బిటల్స్ అంటారమ్మా ఎల్సిఏఓ లీనియర్ కాంబినేషన్ ఆఫ్ అటామిక్ ఆర్బిటల్ అంటే అటామిక్ ఆర్బిటల్ ఓవర్ ల్యాప్ అయి న్యూ సెట్ ఆఫ్ ఆర్బిటల్స్ రావటాన్ని వి కాల్డ్ యాజ్ లీనియర్ కాంబినేషన్ ఆఫ్ అటామిక్ ఆర్బిటల్స్ అంటారు లీనియర్ కాంబినేషన్ ఆఫ్ అటామిక్ ఆర్బిటల్స్ ఇప్పుడు సార్ 1s ఆర్బిటల్ ఇంకో 1s ఆర్బిటల్ ఒక 1s ఆర్బిటల్ ఇంకో 1s ఆర్బిటల్స్ కలిసి టోటల్ ఇన్ అటామిక్ ఆర్బిటల్స్ ఇన్వాల్వ్ అయిని 2 ఇన్వాల్వ్ అయిని కాబట్టి వి గెట్ 2 మాలిక్యులర్ ఆర్బిటల్స్ ఎన్ని అటామిక్ ఆర్బిటల్స్ అయితే ఇన్వాల్వ్ అయినాయో అన్నే మనకి మాలిక్యులర్ ఆర్బిటల్స్ వస్తాయమ్మా అందులో ఒక ఆర్బిటల్ ని వి కాల్డ్ యాజ్ యాంటీ బాండింగ్ మాలిక్యులర్ ఆర్బిటల్ అంటారమ్మా యాంటీ బాండింగ్ మాలిక్యులర్ ఆర్బిటల్ ఏబిఎంఓ అంటారమ్మా యాంటీ బాండింగ్ మాలిక్యులర్ ఆర్బిటల్ ఎనదర్ వన్ వచ్చి బాండింగ్ మాలిక్యులర్ ఆర్బిటల్ అంటారమ్మా ఎనదర్ వన్ ఇస్ కాల్డ్ యాజ్ బాండింగ్ మాలిక్యులర్ ఆర్బిటల్ వెన్ కంపేర్ టు దీస్ ఎనర్జీస్ ఈ అటామిక్ ఆర్బిటల్స్ ఉన్న ఎనర్జీ కన్నా తక్కువ ఉంటారా దే ఆర్ కాల్డ్ యాజ్ బాండింగ్ ఆర్బిటల్స్ అంటారమ్మా ఏ మాలిక్యులర్ ఆర్బిటల్ కి మనం తీసుకున్న అటామిక్ ఆర్బిటల్స్ కన్నా తక్కువ ఎనర్జీ ఉంటే దాన్ని బాండింగ్ మాలిక్యులర్ ఆర్బిటల్స్ అంటారమ్మా అండ్ ద ఆర్బిటల్ విచ్ ఈస్ హ్యావింగ్ మోర్ ఎనర్జీ దాన్ అటామిక్ ఆర్బిటల్స్ కన్నా ఎక్కువ ఎనర్జీ ఉంటే యాంటీ బాండింగ్ ఆర్బిటల్స్ అంటారమ్మా మనం తీసుకున్న అటామిక్ ఆర్బిటల్స్ కన్నా తక్కువ ఎనర్జీ ఫామ్ అయితే బాండింగ్ ఈక్వల్ ఫామ్ అవుతారా ఒకటి తక్కువ ఉంటాయి ఒకటి ఎక్కువ ఉంటాయి అండ్ యాంటీ బాండింగ్ ఆర్బిటల్స్ ని రిప్రజెంటెడ్ బై సింపుల్ స్టార్ అంటారమ్మా స్టార్ పెట్టామా ఒక ఆర్బిటల్ పైన స్టార్ పెట్టామా వి కాల్డ్ యాజ్ యాంటీ బాండింగ్ బాండింగ్ కి స్టార్ కానీ ఏమి పెట్టవమ్మా సో బాండింగ్ ఆర్బిటాల యాంటీ బాండింగ్ ఆర్బిటాల అనేది డిఫరెన్షియేట్ చేయడానికి స్టార్ పెడతారమ్మా స్టార్ పెడితే యాంటీ బాండింగ్ ఆర్బిటాల్ అది స్టార్ లేకపోతే బాండింగ్ ఆర్బిటాల్ అమ్మా బాండింగ్ ఆర్బిటాల్ ఇక్కడ మనకి 1s అలా అంటాం జాగ్రత్తగా చూడరా సార్ 1s ఆర్బిటల్ యాంటీ బాండింగ్ ఎలా ఫామ్ అయింది బాండింగ్ ఆర్బిటల్ ఎలా ఫామ్ అయింది మనకి ఆర్బిటల్స్ ఎప్పుడు కూడా
ఎలక్ట్రాన్స్ ని ఇలా వేవ్ ఫంక్షన్ లా చెప్తామనా ఆర్బిటల్ ఎలక్ట్రాన్స్ ని వేవ్ ఫంక్షన్ గా చెప్తామా వేవ్ ఫంక్షన్ గా చెప్పినప్పుడు దీని యాంప్లిట్యూడ్ అంటారు దీని ఏమంటారమా యాంప్లిట్యూడ్ which is also called as psi అంటారు which is also called as psi మనకి ఆ కాంబినేషన్ జరిగినప్పుడు ఒకవేళ కన్స్ట్రక్టివ్ ఇంటర్ఫరెన్స్ కన్స్ట్రక్టివ్ అంటే వేవ్ లెన్ అంటే యాంప్లిట్యూడ్ సై ఏ దీని సై బి అనుకున్నాము యాంప్లిట్యూడ్ రిజల్టింగ్ వేవ్ యొక్క యాంప్లిట్యూడ్ వచ్చి రిజల్టింగ్ వేవ్ యొక్క యాంప్లిట్యూడ్ వచ్చి సై ఏ ప్లస్ సై బి అమ్మ సై ఏ ప్లస్ సై బి అయితే బాండింగ్ ఆర్బిటల్ అంటారు బాండింగ్ ఆర్బిటల్ డిస్ట్రక్టివ్ ఇంటర్ఫరెన్స్ జరిగితే డిస్ట్రక్టివ్ అంటే సైజ్ హైట్ తగ్గిపోయిద్దిరా అంటే ఇక్కడ మనకు వచ్చేటప్పటి కల్లా యాంప్లిట్యూడ్ వచ్చి సై ఏ డిఫరెన్స్ అంటే హైయెస్ట్ మైనస్ లోయెస్ట్ ఇది కన్స్ట్రక్టివ్ ఇంటర్ఫరెన్స్ అంటే రెండు కలిసి పెరిగితే కన్స్ట్రక్టివ్ తగ్గితే డిస్ట్రక్టివ్ ఇంటర్ఫరెన్స్ అంటారమ్మా అండ్ ఇది యాంటీ బాండింగ్ ఆర్బిటల్ బాండింగ్ ఆర్బిటల్ అమ్మ కన్స్ట్రక్టివ్ ఇంటర్ఫరెన్స్ వల్ల పెరిగి ఫామ్ అయ్యేది డిస్ట్రక్టివ్ ఇంటర్ఫరెన్స్ వల్ల మనకు ఫామ్ అయ్యేది యాంటీ బాండింగ్ ఆర్బిటల్ సో సై ఏ డిఫరెన్స్ సై బి డిఫరెన్స్ వస్తేనేమో యాంటీ బాండింగ్ రెండు కలిపినప్పుడు బాండింగ్ ఆర్బిటల్స్ అంటారమ్మా బాండింగ్ ఆర్బిటల్స్ మళ్ళీ ఒకసారి చూడరా మనకి ఎప్పుడైనా సరే సార్ అసలు ఎంఓ థియరీ అనేది ఏంటి ఎవరు ఇంట్రడ్యూస్ చేశారు ఏంటి అంటే ఇంట్రడ్యూస్ చేసింది హున్స్ అనే సైంటిస్ట్ అలాగే ములిక్కన్ అనే సైంటిస్ట్ హున్స్ రూల్ ఒకటి మనకి ములిక్కన్ నాయుడు రావు వాళ్ళిద్దరు కలిసి చేసిన ఎక్స్పెరిమెంట్ అదే ఎక్స్పెరిమెంట్ కాదు వాళ్ళిద్దరు కలిసి ప్రపోజ్ చేసిన థియరీ ఎందుకు ప్రపోజ్ చేస్తారా అంటే థియరిటికల్ గా మన విబి థియరీ ప్రకారం చూసుకుంటే ఓ2 అనేది పారా మ్యాగ్నెటిక్ డయామాగ్నెటిక్ అవ్వాలిరా విబి థియరీ ప్రకారం ఉన్నో అన్పేర్డ్ ఎలక్ట్రాన్ కానీ ఎక్స్పెరిమెంటల్ గా చూసుకున్నప్పుడు కొన్ని కొన్ని ఆ మాలిక్యుల్స్ కి పారామాగ్నెటిక్ అయితే డయామాగ్నెటిక్ డయామాగ్నెటిక్ అయితే పారామాగ్నెటిక్ వస్తుంది అలా ఓ2 చూసుకుంటే పారామాగ్నెటిక్ వచ్చింది సో పారామాగ్నెటిక్ థియరీ ప్రకారం ఆ పారామాగ్నెటిక్ నేచర్ రావడానికి అప్పుడున్న థియరీస్ అన్ని ఇదే యూజ్ చేసినా కూడా కుదరట్లా కాబట్టి వీళ్ళే ఒక కొత్త థియరీ ఇంట్రడ్యూస్ చేశారమ్మా విచ్ ఇస్ కాల్డ్ యాజ్ ఎంఓ మాలిక్యులర్ ఆర్బిటల్ థియరీ అంటారు మాలిక్యులర్ ఆర్బిటల్ థియరీ అంటే ఏంటంటే ఒక యాటమ్ లో ఉన్న ఒక ఆర్బిటాల్ అదే ఆర్బిటాల్ ఉన్న ఇంకో యాటమ్ తో ఆర్బిటాల్ తో ఇంటర్మిక్స్ అయి కొత్త సెట్ ఆఫ్ ఆర్బిటల్స్ రావటాన్ని మాలిక్యులర్ ఆర్బిటల్ థియరీ అంటారమ్మా ఒక యాటమ్ లోని ఒక ఆర్బిటాల్ అదే ఆర్బిటల్ వేరో యాటమ్ ఆఫ్ సేమ్ టైప్ అవ్వచ్చు డిఫరెంట్ టైప్ ఇక్కడ 1s 1s కలిసి ఒక బాండ్ ఫామ్ అవటం ఒక ఆర్బిటల్స్ ఫామ్ అవటం ఓకే ఇన్ని అటామిక్ ఆర్బిటల్స్ ఇన్వాల్వ్ అయితే అన్నీ సేమ్ బాండింగ్ ఆర్బిటల్స్ 1s 1s కలిసినప్పుడు రెండు బాండ్ మాలిక్యులర్ ఆర్బిటల్స్ ఫామ్ అవుతాయి అందులో సగం వచ్చి బాండింగ్ ఆర్బిటల్స్ ఇంకో హాఫ్ వచ్చి యాంటీ బాండింగ్ ఆర్బిటల్స్ సార్ అసలు యాంటీ బాండింగ్ అంటే ఏంటి బాండింగ్ అంటే ఏంటంటే మనం తీసుకున్న అటామిక్ ఆర్బిటల్స్ రెండు కూడా వేవ్ ఫంక్షన్ సై వాల్యూ మనకి రెండు కలిస్తేమా కన్స్ట్రక్టివ్ ద్వారా ఫామ్ అయితే రిజల్టింగ్ వేవ్ వచ్చేటప్పటికి ద రిజల్టింగ్ వేవ్ ఫార్మ్స్ కన్స్ట్రక్టివ్ ఇంటర్ఫరెన్స్ వల్ల వస్తే బాండింగ్ ఆర్బిటల్స్ అంటారమ్మా అదే డిస్ట్రక్టివ్ ద్వారా వస్తే యాంటీ బాండింగ్ ఆర్బిటల్స్ అంటారు బాండింగ్ ఆర్బిటల్స్ ఎప్పుడు ఎనర్జీ తక్కువ ఉంటుంది వెన్ కంపేర్ టు అటామిక్ ఆర్బిటల్స్ అదే డిస్ట్రక్టివ్ వచ్చేటప్పుడు కల్లా ఎనర్జీ ఎక్కువ ఉంటుంది యాంప్లిట్యూడ్ తగ్గిద్ది ఎనర్జీ ఎక్కువ ఉంటుంది అండ్ కంపేర్ టు యాంటీ మన కంపేర్ టు అటామిక్ ఆర్బిటల్స్ బాండింగ్ పర్టికులర్ ఏం చెప్పరు కానమ్మా యాంటీ బాండింగ్ ఆర్బిటల్ కి స్టార్ అనే సింబల్ పెడతారా స్టార్ అనే సింబల్ పెడతారు సార్ ఇక్కడ మరి ఇప్పుడు ఎలా సార్ దీనికి ఇప్పుడు దాకా మనం విఆర్ డిస్కసింగ్ ద ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఆఫ్ యాటమ్స్ యాటమ్స్ కే డిస్కస్ చేసాం 1s సిగ్మా 1 1s2 2s2 2p 2p అన్న 2p6 3s 1s తర్వాత 2s 2s తర్వాత 2p 3s 3p 4d అలాగా అటామిక్ ఆర్బిటల్స్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఆఫ్ ఆర్బిటల్ యాటమ్స్ చెప్పాం నౌ ఈ థియరీ వల్ల ఏంటరా అంటే ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఆఫ్ ది మాలిక్యూల్స్ చెప్పచ్చా ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఆఫ్ ది మాలిక్యూల్స్ మాలిక్యూల్స్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ చెప్తారమ్మా అందులో ఎలా సార్ అంటే సార్ ఇది మెయిన్ ఇంపార్టెంట్ అమ్మా
ప్రిన్స్ కావాలి ఎలాగా సార్ ఇఫ్ ద గివెన్ మాలిక్యూల్ కంటెయిన్ నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ టోటల్ మాలిక్యూల్ మొత్తానికి నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ లెస్ దెన్ ఆర్ ఈక్వల్ టు 14 ఉంటే మనం తీసుకున్న మాలిక్యూల్ లో నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ టోటల్ నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ ఉండాలి లెస్ దెన్ ఆర్ ఈక్వల్ టు 14 ఉంటే ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఆఫ్ ది మాలిక్యూల్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఆఫ్ ది మాలిక్యూల్ ని ఎలా రాస్తారంటే మా సిగ్మా 1s లెస్ దెన్ సిగ్మా స్టార్ 1s గుర్తుంచుకోవాలి లెస్ దెన్ ఆర్ ఈక్వల్ టు 14 ఉంటే సిగ్మా 1s సిగ్మా స్టార్ 1s సిగ్మా 2s సిగ్మా స్టార్ 2s అంటే స్టార్ అంటే యాంటీ బాండింగ్ నెక్స్ట్ పై 2px is equal to energy pi 2py sigma 2pz pi star 2px is equal to pi star 2py pi star 2py last ki sigma star 2pz sigma star 2pz దాని దాటి ఇంక మనకి అవసరం లేదమ్మా ఓకే దాటి మనకి అవసరం లేదు ఓకే నెక్స్ట్ అదే మనకి ఇఫ్ ద గివెన్ కాంపౌండ్ కంటెయిన్ లెస్ దాన్ 14 ఉంటే అదే ఇఫ్ ద గివెన్ కాంపౌండ్ కంటెయిన్ మోర్ దాన్ 14 ఎలక్ట్రాన్స్ 14 ఎలక్ట్రాన్స్ కన్నా ఎక్కువ ఉంటే అమ్మా ఇఫ్ ద గివెన్ మాలిక్యూల్ కంటెయిన్ మోర్ దాన్ 14 ఎలక్ట్రాన్స్ 14 ఎలక్ట్రాన్స్ కన్నా ఎక్కువ ఉంటే అమ్మా 14 ఎలక్ట్రాన్స్ కన్నా ఎక్కువ ఉంటే దెన్ వాట్ ఇస్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఆఫ్ ది మాలిక్యూల్స్ సిగ్మా 1s సిగ్మా స్టార్ 1s సిగ్మా 2s సిగ్మా స్టార్ 2s సిగ్మా 2pz ముందు వచ్చిందమ్మా సిగ్మా 2pz పై 2px పై 2py నెక్స్ట్ పై స్టార్ 2px పై స్టార్ 2py సిగ్మా స్టార్ 2pz సిగ్మా స్టార్ 2pz the only difference vachhi less than 14 aithe pi pi to px pi to py tarvata sigma 2pz vastra adhe more than 14 aithe ee set reverse aitamma ee set reverse aithi more than 14 less than 14 aithe idi more than 14 aithe idi adhe sir jaachu chaala important amma chaala important ra अड़ेदी अंटे सर वाड़ा विंग अटाड़ा पदों अटे टू आर्बिटल टू पी आर्बिटल मिक्स टू आर्बिटल टू पी आर्बिटल विथ मिक्सिंग अम्मा విత్ మిక్సింగ్ అని చెప్తారు చెప్పకపోతే లెస్ దాన్ 14 ఇది మోర్ దాన్ 14 అయితే ఇది టోటల్ నెంబర్ ఆఫ్ ఎలక్ట్రాన్ అదే విత్ 2s 2p మిక్సింగ్ అని చెప్తారమ్మ విత్ 2s 2p మిక్సింగ్ అని చెప్తారు ఇంకా ఎప్పుడు చెప్పినా ఇంకా నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ తో పనిలేదురా ఇట్ ఇస్ ఆల్వేస్ దిస్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఆడ్ పర్టిక్యులర్ గా విత్ 2s 2p మిక్సింగ్ అని చెప్పినప్పుడు లెస్ దాన్ 14 అవని మోర్ దాన్ 14 అయినా ఇదే ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ వాడు వితౌట్ 2s 2p మిక్సింగ్ అన్నప్పుడు ఈ పదం చెప్పినప్పుడు ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఇదైద్దాం సార్ వితౌట్ మిక్సింగ్ అని చెప్పినా అసలు ఏమీ చెప్పకపోయినా More than 14 అంటే ఇది ఓకే
less than 14 aithe ide order vaadu exam lo with 2s 2p mixing antadu ala mixing ani cheppinappudu annitliki electronic configuration ide ra with 2s 2p mixing anna or less than 14 anna maniki ide configuration vedaki how many electrons enti ani ade maniki without annapudu gaani లేదు చెప్పకపోయినా మోర్ దాన్ 14 అంటే ఇది అడ్వాన్స్ లెవెల్లో అడుగుతారమ్మా ఎలక్ట్రానిక్ కాన్ఫిగరేషన్స్ మామూలుగా అడుగుతాడు ఈ విత్డ్ మిక్సింగ్ అడుగుతా ఉంటాడు సో జాగ్రత్తగా చూసుకోవాలి విత్ 2s 2p మిక్సింగ్ అని చెప్పినప్పుడు లెస్ దాన్ 14 అవని ఆర్ మోర్ దాన్ 14 అయినా ఇదే కాన్ఫిగరేషన్ మనకి ఇప్పుడు యాటమ్స్ లో 1s 2 2s 2 2p 6 ఎలా రాసుకుంటామో మాలిక్యూల్స్ కదే ఇలా రాసుకుంటాం అంతే ఓ ఎక్కడ టెన్షన్ పడద్దు కంగారేం లేదు అక్కడ జరిగేది ఏంటో ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఫస్ట్ లో 1s తర్వాత 2s 2s తర్వాత 2p ఎలా బట్టి పట్టామో ఇక్కడ కూడా అంతేరా 1s తర్వాత ఇది 2s తర్వాత ఇలాగా సిగ్మా 1s సిగ్మా స్టార్ 1s సిగ్మా 2s సిగ్మా స్టార్ 2s సిగ్మా 2px అలాగా రైట్ ఇప్పుడు సార్ ఇంపార్టెంట్ అమ్మా బాండ్ ఆర్డర్ మనం తీసుకున్న మాలిక్యూల్స్ మధ్యలో ఇన్ని బాండ్స్ ఉన్నాయి బాండ్ ఆర్డర్ అంటే నంబర్ ఆఫ్ బాండ్ ప్రెజెంటెడ్ టు యాటమ్స్ ఒక రెండు యాటమ్ మధ్యలో ఇన్ని బాండ్స్ ఉన్నాయని కనిపెట్టొచ్చురా ఎలాగా సార్ బాండింగ్ ఎలక్ట్రాన్స్ మైనస్ యాంటీ బాండింగ్ ఎలక్ట్రాన్స్ డివైడెడ్ బై 2 రా బాండింగ్ ఎలక్ట్రాన్స్ మైనస్ యాంటీ బాండింగ్ ఎలక్ట్రాన్స్ బై 2 సో ఎలాగా అంటే బాండింగ్ అంటే స్టార్ లేనివి యాంటీ బాండింగ్ అంటే స్టార్ లో ఉన్న ఎలక్ట్రాన్స్ స్టార్ లేని ఎలక్ట్రాన్స్ మైనస్ స్టార్ లో ఉన్న ఎలక్ట్రాన్స్ డివైడెడ్ బై 2 ఫర్ ఎగ్జాంపుల్ మీకు తెలిసింది ఆల్రెడీ మీకు తెలిసిన ఎగ్జాంపుల్ బాగా మీకు చెప్పినట్టు చూసుకోండి O2 కనుక్కుందాం O2 సార్ O2 అంటే అటామిక్ నెంబర్స్ కలుపుకో టోటల్ 16 ఎలక్ట్రాన్స్ రా ఇన్ ఎలక్ట్రాన్స్ వచ్చినాయమ్మా 16 8 ప్లస్ 8 అంటే మోర్ దాన్ 16 అంటే ఈ ఆర్డర్ తీసుకోవాలి ఈ ఆర్డర్ రైట్ ఒక్కొక్క దాంట్లో 2 ఎలక్ట్రాన్స్ పడతాయమ్మా ఒక్కొక్క దాంట్లో 2 సిగ్మా 1s 2 సిగ్మా స్టార్ 4 అయిని 5 6 7 8 9 10 9 10 ఇక్కడ ఈక్వల్ ఇప్పుడు పీలో రాసేటప్పుడు ఇలా అన్నాం కూడా ఇక్కడ ఒకటి ఇక్కడ ఒకటి ఇక్కడ ఒకటి రాస్తాం కదా అలాగే ఈ రెండు సేమ్ కాబట్టి ఇందులో ఒక ఎలక్ట్రాన్ ఇక్కడ 1 2 3 4 5 10 9 11th ఎలక్ట్రాన్ 11th ఎలక్ట్రాన్ 12th ఎలక్ట్రాన్ మళ్ళీ సార్ 13 14 అంటే ఇక్కడ 2 ఎలక్ట్రాన్స్ ఇక్కడ 2 ఎలక్ట్రాన్స్ అయిపోయింది 14 కానీ ఇంకా 2 ఉన్నాయి 2 ఉన్నాయి ఈ రెండు ఒకటి కదమ్మా ఒకటి ఒకటి రాస్తాం రా సార్ ఎందుకంటే 16 సరిపోయింది మరి ఇప్పుడు అన్పేడ్ ఎలక్ట్రాన్స్ ఉన్నాయా లేవా మరి అన్పేడ్ ఎలక్ట్రాన్స్ ఉంటే ఏమంటాం దాన్ని పారామాగ్నెటిక్ సో ఎంఓ థియరీ ప్రకారం వీ కెన్ ఎక్స్ప్లెయిన్ ద పారామాగ్నెటిక్ నేచర్ ఆఫ్ O2 ఇన్ అన్పేడ్ ఎలక్ట్రాన్స్ ఉన్నాయా 2 సార్ మాగ్నెటిక్ మూమెంట్ అంటే ఎంత పవర్ ఉంది మాగ్నెటిక్ ఫార్ములా రూట్ ఆఫ్ n ఇంటూ n ప్లస్ 2 bm రూట్ ఆఫ్ n ఇంటూ n ప్లస్ 2 bm అటామిక్ స్ట్రక్చర్ లాస్ట్ టాపిక్ రా మాగ్నెటిక్ మూమెంట్ అని రైట్ నెంబర్ ఆఫ్ అన్పేడ్ ఎలక్ట్రాన్స్ ఎన్ని ఉన్నాయి 2 ఇంటూ ఎన్ ఇంటూ ఎన్ ప్లస్ 1 రా ఎన్ ఇంటూ ఎన్ ప్లస్ 1 ఎన్ ఇంటూ ఎన్ ప్లస్ 2 2 ప్లస్ 2 4 2.4 అంటే రూట్ 8 రూట్ 8 అంటే మనకు వచ్చేటప్పటికి 2.85 ఎంత వస్తుందా 2.85 బిఎం సో ఆల్రెడీ దిస్ టాపిక్ వాజ్ డిస్కవర్డ్ ఇన్ డిస్కస్డ్ ఇన్ ద అటామిక్ స్ట్రక్చర్ అటామిక్ స్ట్రక్చర్ లో డిస్కస్ చేసాం మాగ్నెటిక్ మూమెంట్ అంటే ఏంటి అని రైట్ నౌ బాండ్ ఆర్డర్ ఎలా కనుక్కుంటాం బాండింగ్ ఎలక్ట్రాన్స్ మైనస్ యాంటీ బాండింగ్ ఎలక్ట్రాన్స్ బాండింగ్ అంటే స్టార్ లో లేని ఎలక్ట్రాన్స్ ఇక్కడ 2 ఉన్నాయి ఇక్కడ 2 ఉన్నాయి ఇది యాంటీ బాండింగ్ ఇది కూడా బాండింగ్ అనే రైట్ 1 2 3 4 5 5 2 10 ఎలక్ట్రాన్స్ బాండింగ్ లో 10 ఎలక్ట్రాన్స్ ఉన్నాయమ్మా మైనస్ యాంటీ బాండింగ్ యాంటీ బాండింగ్ అంటే స్టార్ లోనే కౌంట్ చేయాలరా
1, 2, 4, 5, 6. So anti bonding lone electrons ikkada ante 6 amma. 10 minus 6 by 2 ante 4 by 2 ante 2. Ante oxygen ki madhyalo ini bonds undali 2 bonds. Sarpiniga mana VB theory prakaram kuda 2 bonds. Kani akkada ikkada fetching enti paramagnetic ani ikkada prove cheyagalamra. Akkada paramagnetic ani cheppalam. So manam teesukunna dantlo first of all cheyalsi pani entra ante number of electrons in electrons unnaya count cheyali. In electrons unnaya count cheyalra. Less than 14 aithe e order, more than 14 aithe e order. Less than or equal to the pine order amma. Less more than 14 aithe e order gurtundali. Sigma 1s, sigma star 1s, sigma 2s, sigma star 2s. Less than 14 aithe mundu pi vachindi. Pi 2px, pi 2py, sigma 2pz. అదే లెస్ మోర్ దాన్ 14 అయితే ముందు సిగ్మా 2pz తర్వాత పై స్టార్ పై x పై 2px పై 2py వచ్చింది. అండ్ ఈ రెండింటిని సేమ్ ఎనర్జీ కాబట్టి వి కాల్డ్ ఇట్ డి జనరేట్ ఆర్బిటల్స్ అంటారమ్మ. డి జనరేట్ ఆర్బిటల్స్ రైట్. ఇప్పుడు ఇంకో ఎగ్జాంపుల్ రా. లెట్ us క్యాలిక్యులేట్ ఫర్ cn మైనస్ చెప్పండి ఏ దానికి అప్లికబుల్ Cn minus carbon atomic number 6, nitrogen 7, minus 1 and plus 1. Total 14 electrons. Sir, 14 electrons and man in cheyali. Pine order raskoval. So total 14 electrons and te nikoche vein judma 2, 4, 5, 6, 7, 8, 8 epinida. Inka, din cloud 8 and 9th electron. 10th electron inka unnai 11 12th electron so ikkada 2 ra 12 electrons aipini ikkada 2 unnai indulo elago 2 ra aipindi ala 1 by 1 fill chestunte velipovadame amma right ippudu ikkada bond order ganukko bonding electrons ante 1 2 3 4 5 so total bonding electrons are bonding orbital on electrons 10. Anti-bonding ante star la vira. Anti-bonding ante star. And 10 minus 4 electrons by 2. That is equal to 6 by 2 and 3. And carbon ki nitrogen madhyalo inni bonds undali triple bond. And triple bond. Alaga mana teeskunna molecule ee madhyalo in a diatomic, triatomic, sir deentlo alaga ఇది CO3 మైనస్ 2 దేంట్లో అలా కాదమ్మా. ఇట్ ఈస్ అప్లికబుల్ ఫర్ డయాటామిక్ మాలిక్యూల్. డయాటామిక్ మాలిక్యూల్ అంటే ఏబి అంటే ఎన్ఓ ఒకటి ఎన్2ఓ ఒకటి అలా డయాటామిక్ మాలిక్యూల్ అప్లికబుల్ తప్ప ఓకే అంతేగాని ట్రైయాటామిక్ వాటికి అప్లికబుల్ కాదు. అలాగే సార్ మన ఇంటర్మీడియట్ అడ్వాన్స్ లెవెల్ వరకు ఇస్ ద టోటల్ నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ 20 వరకు అప్లికబుల్ రా. 20 ఎలక్ట్రాన్స్ దాటిన తర్వాత మళ్ళీ కుదరదురా. 20 అంటే 4 6 6 ప్లస్ 2 8 10 12 14 16 18 20 టోటల్ 20 తర్వాత మనకి చెప్పరమ్మా. 20 ఎలక్ట్రాన్ తర్వాత మనకి సిలబస్ లో లేదు, అడ్వాన్స్ సిలబస్ లో కూడా లేదమ్మా. కాబట్టి దాని గురించి ఆలోచించక్కల. మనకి ఇంటర్మీడియట్ వరకు ఏంట్రా అంటే అప్ టు 20 ఎలక్ట్రాన్స్ వరకే అప్లికబుల్ అవుతాయమ్మా. అలాగే సార్ మనకి ఇక్కడ వచ్చిన బాండ్ ఆర్డర్ బట్టి బాండ్ ఆర్డర్ మనకి 0 వచ్చిందమ్మా. బాండ్ ఆర్డర్ వచ్చిందిరా 0. బాండ్ ఆర్డర్ 0 వచ్చింది అంటే అర్థం ఏంటా అంటే దట్ మాలిక్యూల్ డస్ నాట్ ఎగ్జిస్ట్ అమ్మా. అలాంటి మాలిక్యూల్ ఎగ్జిస్ట్ అవ్వదు అంటారా. దట్ మాలిక్యూల్ డస్ నాట్ ఎగ్జిస్ట్, అలాంటి మాలిక్యూల్ ఎగ్జిస్ట్ అవ్వదు అంటారు. ఫర్ ఎగ్జాంపుల్ లెట్ అస్ గో ఫర్ హీలియం 2. నీకు ఆల్రెడీ తెలుసు హీలియం బాండ్ ఫామ్ అవ్వదని. చెక్ చేద్దాం. హీలియం 2 అంటే ఎన్ని ఎలక్ట్రాన్స్ ఉన్నాయమ్మా? హీలియం 2 అంటే ఎన్ని ఎలక్ట్రాన్స్? హీలియం లో 2, ఇంకో హీలియం లో కూడా 2 రా. సో టోటల్ నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ 4. 4 ఎలక్ట్రాన్స్ అంటే లెస్ దాన్ 14 అంటే ఈ ఆర్డర్ ఫాలో అవ్వాలి. మొత్తం ఎన్ని ఎలక్ట్రాన్స్ ఉన్నాయి? 4 ఎలక్ట్రాన్స్. అంటే దాని రాయి సిగ్మా 1s సిగ్మా స్టార్ 1s. చాలు ఎలక్ట్రిక్ అయిపోతాయి. 4 అంటే ఇక్కడ 2 ఎలక్ట్రాన్స్,
ఇక్కడ 2 ఎలక్ట్రాన్స్ బాండ్ ఆర్డర్ కనుక్కో బాండ్ ఆర్డర్ లో బాండింగ్ ఎలక్ట్రాన్స్ 2 యాంటీ బాండింగ్ ఎలక్ట్రాన్స్ 2 డివైడెడ్ బై 2 అంటే 0 బాండ్ ఆర్డర్ 0 అంటే డస్ నాట్ ఎగ్జిస్ట్ హీలియం డస్ నాట్ ఎగ్జిస్ట్ సో మనకి ఏంటరా అంటే సార్ బాండ్ ఆర్డర్ పెరిగే కొద్దీ అంటే బాండ్ ఆర్డర్ బట్టి ఒక మాలిక్యూల్ స్టే ఒక మాలిక్యులర్ కి మనకి ఎలాగరా whether it is exist or does not exist అని చెప్పొచ్చు అలాగే సార్ ఇంకోటి ఏంటరా అంటే 4-5 మాలిక్యూల్ ఇచ్చేస్తారమ్మా 4-5 మాలిక్యూల్స్ ఇచ్చేసి which is more stable or which is unstable అంటాడు బాండ్ ఆర్డర్ పెరిగే కొద్దీ ఇన్ ఏ గివెన్ మాలిక్యూల్ బాండ్ ఆర్డర్ వాల్యూ పెరిగే కొద్దీ స్టెబిలిటీ ఆఫ్ ది మాలిక్యూల్ ఇంక్రీజెస్ బాండ్ ఆర్డర్ పెరిగే కొద్దీ స్టెబిలిటీ పెరిగిద్రా స్టెబిలిటీ గోసాన్ ఇంక్రీజెస్ మా బాండ్స్ పెరిగే కొద్దీ నిన్న బాండ్ లెంగ్త్ తగ్గిద్ది అని చెప్పాను కదరా బాండ్ ఆర్డర్ పెరిగే కొద్దీ స్టెబిలిటీ తగ్గి స్టెబిలిటీ పెరిగిద్ది బాండ్ లెంగ్త్ డిక్రీజెస్ అలాగే సార్ ఒకవేళ ఇఫ్ టూ మాలిక్యూల్స్ హ్యావ్ సేమ్ బాండ్ ఆర్డర్ రెండు మాలిక్యూల్స్ కి సేమ్ బాండ్ ఆర్డర్ వస్తే రెండు మాలిక్యూల్స్ కి సేమ్ బాండ్ ఆర్డర్ వస్తేరా రెండు మాలిక్యూల్ కి సేమ్ బాండ్ ఆర్డర్ వస్తే మరి ఏం చెప్పచ్చు సార్ స్టేబుల్ అండ్ స్టేబుల్ అంటే మనకి బాండింగ్ ఎలక్ట్రాన్స్ పెరిగే కొద్ది రెండిట్లో రెండిట్లో బాండింగ్ ఎలక్ట్రాన్స్ పెరిగినా ఆర్ యాంటీ బాండింగ్ ఎలక్ట్రాన్ తగ్గినా యాంటీ బాండింగ్ ఎలక్ట్రాన్ బాండింగ్ ఎలక్ట్రాన్స్ ఎక్కువ ఉండాలి యాంటీ బాండింగ్ ఎలక్ట్రాన్ తక్కువ ఉంటే స్టెబిలిటీ విల్ బి ఇంక్రీజెస్ అంటాడు స్టెబిలిటీ పెరిగిద్ది అంటాడు సో ఈ పాయింట్ చాలా ఇంపార్టెంట్ అమ్మా మళ్ళీ ఒకసారి చూడండి ఒక మాలిక్యుల్ రెండు మూడు మాలిక్యుల్ ఇచ్చేసి ఏది స్టేబుల్ ఏది అన్స్టేబుల్ అంటాడమ్మా సార్ ఏది స్టేబుల్ ఏది అన్స్టేబుల్ అన్నప్పుడు మనం ఎలా చూసుకుంటాం సార్ అంటే స్టెబిలిటీ బాండ్ ఆర్డర్ పెరిగే కొద్దీ స్టెబిలిటీ పెరిగింది అంటే ఇచ్చిన రెండు మాలిక్యుల్ కి బాండ్ ఆర్డర్ రాసుకుని ఏ మాలిక్యుల్ కి అయితే బాండ్ ఎనర్జీ బాండ్ ఆర్డర్ ఎక్కువ ఉంటుందో ఆ మాలిక్యుల్ కి బాండ్ ఎనర్జీ స్టెబిలిటీ ఎక్కువ ఉంటుంది అంటాడమ్మా ఏ మాలిక్యుల్స్ కి అయితే బాండ్ ఆర్డర్ పెరుగుతూ ఉంటుందో బాండ్ లెంగ్త్ తగ్గుతూ ఉంటుంది అలాగే రెండు మాలిక్యుల్స్ కి సేమ్ బాండ్ ఆర్డర్ వస్తే సేమ్ బాండ్ ఆర్డర్ వస్తే సింపుల్ గుర్తుంచుకోండి సేమ్ బాండ్ ఆర్డర్ ఉన్నప్పుడు యాంటీ బాండింగ్ ఎలక్ట్రాన్స్ పెరిగే కొద్దీ స్టెబిలిటీ తగ్గిద్ది యాంటీ బాండింగ్ ఎలక్ట్రాన్స్ పెరిగే కొద్దీ స్టెబిలిటీ తగ్గిద్ది అంటాడు స్టెబిలిటీ డిక్రీజెస్ సో మనకి లెస్ దాన్ 14 మోర్ దాన్ 14 అనేది ఎలా కనబడతాం అటామిక్ నెంబర్స్ కలిపినప్పుడు లెస్ దాన్ 14 వస్తే ఒక ఆర్డర్ మోర్ దాన్ 14 వస్తే ఒక ఆర్డర్ సో ఆ ఫిల్లింగ్ చేసుకుంటూ వెళ్దాం అమ్మా ఫిల్లింగ్ చేసుకుంటూ వెళ్ళినప్పుడు మనకి స్టార్ లో ఉన్న స్టార్ లేని వాటిలో ఎలక్ట్రాన్స్ ని బాండింగ్ ఎలక్ట్రాన్స్ అంటారమ్మా అండ్ ఎలక్ట్రాన్ విచ్ ఆర్ ప్రెసెంట్ ఇన్ యాంటీ బాండింగ్ ఆర్బిటల్ దాని స్టార్ ఉన్న ఎలక్ట్రాన్ స్టార్ ఉన్న ఆర్బిటల్స్ లో ఉన్న ఎలక్ట్రాన్స్ ని యాంటీ బాండింగ్ ఎలక్ట్రాన్స్ అంటారు ఆ మొత్తం ఎలక్ట్రాన్స్ రెండు కనుక్కుని డిఫరెన్స్ చేసి అంటే బాండింగ్ ఎలక్ట్రాన్స్ మైనస్ యాంటీ బాండింగ్ ఎలక్ట్రాన్స్ కనుక్కుని బయటకు చేస్తే బాండ్ ఆర్డర్ వచ్చిద్దిరా బాండ్ ఆర్డర్ 0 వచ్చింది అంటే మాలిక్యుల్ డస్ నాట్ ఎగ్జిస్ట్ అమ్మా ఇంకా తర్వాత ఫ్రాక్షన్స్ ఎంతైనా రావచ్చు నెగిటివ్ బాండ్ ఆర్డర్ రాదు బాండ్ ఆర్డర్ లో నెగిటివ్ రాదురా 0 వస్తే డస్ నాట్ ఎగ్జిస్ట్ పైన ఇంక ఫ్రాక్షన్స్ 0.5, 0.1, 1.5, 2.5 అలా ఎంతైనా రావచ్చు అమ్మా అలాగే ఎంతైనా రావచ్చు అలాగా చూసుకోవాలి అలాగే బాండ్ ఆర్డర్ ఏంట్రా అంటే బాండ్ ఆర్డర్ పెరిగే కొద్ది బాండ్ లెంగ్త్ డిక్రీజెస్ రా బాండ్ ఆర్డర్ పెరిగే కొద్ది బాండ్ లెంగ్త్ డిక్రీజెస్ అండ్ స్టెబిలిటీ ఆల్సో ఇంక్రీజెస్ బాండ్ ఆర్డర్ పెరిగే కొద్ది స్టెబిలిటీ పెరిగింది ఓకే ఇది మనకి ఆబ్జెక్టివ్ పాయింట్ ఆఫ్ వ్యూలో న్యూమరికల్ బేస్ అలా కాకుండా థియరిటికల్ గా ఎలా అడుగుతాడు చూసుకోండి ఒక 2 మినిట్స్ చూసుకున్నామా 2 మినిట్స్ చూసుకోండి ఒకసారి దీన్ని ఎనర్జీ అంటే డయాగ్రమాటిక్ గా చెప్పచ్చు రా ఇంకో విధంగా డయాగ్రమాటిక్ గా ఎలా చెప్తామా అంటే చూడండి సేమ్ ఇదే డయాగ్రమాటిక్ గా డయాగ్రమాటిక్ గా అంటే బాక్స్ పరంగా అలా చెప్తారు ఎలాగా అంటే చూడండి
Mathematically, I have until other 1s orbital. 1s orbital. 1s orbital of one atom. 1s orbital of another atom. The rundu kalisi, we get two orbitals. We get two orbitals. The orbital which is present at the below. Below the knee bonding orbital. Sigma 1s and rastaram. Ikkada sigma star 1s. Sigma star 1s. Alage 2s orbital. 2s orbital. Kalisi, again we get two types of orbitals. Okati bonding, okati anti-bonding. Right. Idochi sigma 2s. Idochi sigma star 2s. Sigma star 2s. Alage PM. 2p. 2p. Inko dantlo unna 2p orbital. ఇందాక రాసింది ఇలా రాసుకుంటున్నాం అంటే డయాగ్రమాటిక్ గా 2p వచ్చేటప్పటికల్లా సార్ లెస్ దాన్ 14 ఉంటే లెస్ దాన్ 14 ఉంటే పై 2px పై 2py ఈ రెండు సేమ్ ఆర్డర్ అలాగే నెక్స్ట్ వచ్చేది సిగ్మా 2pz అమ్మ sigma 2pz and anti bonding vachetappudiki pi star 2p x pi star 2py pi star 2py and last vachetappudiki sigma star 2pz sigma star 2pz eppudu idi less than or equal to 14 electrons less than or equal to 14 electrons adhe maniki more than 14 electrons kaithe more than 14 electrons kaithe manaku vache order first 1s orbital 1s orbital kalisi sigma 1s sigma star 1s sigma 1s sigma star 1s alage 2s orbital of one atom 2s orbital of another atom malli manike entra ante same sigma 2s sigma star 2s అదే పీర్ కలిసినప్పుడు అమ్మా px py pz అంటే 2p ఆఫ్ సబ్షెల్ ఇక్కడ ఉన్న 2p సబ్షెల్ కలిస్తే మోర్ దాన్ 14 అయితే మనకు వచ్చేది ఫస్ట్ ఇందాక నేను చెప్పింది సేమ్ ఇది డయాగ్రమాటిక్ గా సిగ్మా 2pz తర్వాత ఇది పై 2px పై 2py ఇక్కడ మళ్ళీ మామూలే ఫస్ట్ వచ్చేది పై స్టార్ 2px పై స్టార్ 2py నెక్స్ట్ వచ్చేది సిగ్మా స్టార్ 2pz ఇందాక కూడా చెప్పా సేమ్ ఎక్కడ చేంజ్ ఉండదురా అంటే ఇక్కడ మా చేంజ్ ఇది చేంజ్ ఓకే రైట్ ఫర్ ఎగ్జాంపుల్ ఇందాక చెప్పింది సేమ్ ఓ2 కనుక్కున్నారు సార్ ఓ2 అంటే ఎన్ని ఎలక్ట్రాన్స్ 16 16 ఏగా సో ఇక్కడ ఒక ఆక్సిజన్ ఆటమ్ సంబంధించింది రాసుకుంటాం ఇక్కడ ఒక ఆక్సిజన్ ఆటమ్ సంబంధించింది రాసుకుంటారు వాట్ ఇస్ ఎలక్ట్రానిక్ కాన్ఫిగరేషన్ ఆఫ్ ఆక్సిజన్ ఆక్సిజన్ కైతే 1s2 2s2 2p4 అమ్మ 1s2 2s2 2p4 ఇక్కడ కూడా 1s2 2s2 2p4 రైట్ ఇదేగా నువ్వు ఇదేం ఆలోచించరా సార్ 16 ఉన్నాయి 1 బై 1 పెట్టుకుంటే ఏది సార్ ఇంక ఈ ఆలోచించమాకండిరా ఈ ఆలోచించమాకండి 16 అంటే 1 2 3 4 5 6 7 8
5, 6, 7, 8, 9, 10, 11, 12, 13, 14, 15, 16. So, two hundred electrons. Tells what you got? Right. If you let us write for nitrogen, rather nitrogen in electrons 14. N plus N 14, right? So nitrogen electron in combination to 1s2, 2s2, 2p3m. Ikkada 1s2, 2s2, 2p3. Ippudu mottham 14. 1, 2, 3, 4, 5, 6, 7, 8, 9, 10, 11, 12. Ante kada 2 2 raayagaladra? Adugutadu okkasari, right? So idi. So no unpaired electron. So nitrogen is diamagnetic antarama. Nitrogen is diamagnetic. Mere kangar ledra. Sir, 1s 1s kalisi 1s sigma 1s sigma star 1s. 2s 2s kalisi sigma 2s sigma star 2s. 5 vachetappudu kalla manaki less than 14 aithe first rendu box lu tarvata oka box. More than 14 aithe first single box tarvata rendu box lu vastayi. Ala gurtunchukunte ayipoyindi. ఇవి మనకు అడిగే క్వశ్చన్స్ రా. అంటే జనరల్ గా ఆబ్జెక్టివ్ పాయింట్ ఆఫ్ వ్యూ కాకుండా థియరిటికల్ పాయింట్ ఆఫ్ వ్యూ. మనకు ఆబ్జెక్టివ్ పాయింట్ ఆఫ్ వ్యూ ఎలా అడుగుతాడు ఏంటి చూడండి ఒకసారి. Sir, what is the order of O2 molecule, O2 minus, O2 minus, O2 minus 2 is that. Okay, O2 and oxygen. O2 minus 2 ante we call it as superoxide. We take it as superoxide. And O2 minus 2 ante peroxide antaram. O2 minus 2 ante peroxide. Sir, mari deeniki raayama sir. Idi ion kada. Single atom aithe manam maluga electronic configuration atoms ela cheptam ala cheptam. Manam maatladedi anta molecules ra. మాలిక్యూల్స్ చెప్పేటప్పుడు ఆక్సిజన్ కి సూపర్ ఆక్సైడ్ కి పెరాక్సైడ్ కి బాండ్ ఆర్డర్ ఎంత అంటాడు. బాండ్ ఆర్డర్ బిట్వీన్ ఆక్సిజన్ అండ్ ఆక్సిజన్, ఆక్సిజన్ కి ఆక్సిజన్ మధ్యలో బాండ్ ఆర్డర్ కానీ బాండ్ లెంగ్త్ ఎంత అని అడగడు. బాండ్ లెంగ్త్ ఏది ఎక్కువ ఏది తక్కువ, ఓకే అలా అడుగుతా ఉంటాడు. ఎలా అంటాడు సార్? మళ్ళీ సేమ్ O2 రాసేసుకోవడం సింపుల్ గా. సార్ O2 అంటే సిగ్మా 1s sigma star 1s sigma 2s sigma star 2s O2 and more than 16 kada, more than 14 kada sigma 2p z pi 2px equal to pi 2py 2px tarvata pi star 2px equal to pi star 2p y sigma star 2p z sigma star 2p z. Let's write for O2. O2 graphiate appudu O2 lo nine electrons unnai 16. O2 lo 16 2 to 4 5 6 7 8 9 10 11 12 11 12 13 14 and 17 14, 15, 16. So, when O2 యొక్క బాండ్ ఆర్డర్ రాసే. O2 యొక్క బాండ్ ఆర్డర్. బాండ్ ఆర్డర్ అంటే బాండింగ్ ఎలక్ట్రాన్స్ ఎన్ని ఉన్నాయి? 1, 2, 3, 6, 7, 8, 9, 10. 10 మైనస్ యాంటీ బాండింగ్. 1, 2,
6 అంటే 10 minus 6 by 2 అంటే 4 bond order over to 2 rep now let us calculate for over 2 minus 1 అమ్మా over 2 minus 1 అంటే సార్ over 2 అంటే 16 minus 1 అంటే 17 ఎలక్ట్రాన్స్ రా 17 ఎలక్ట్రాన్స్ అంటే ఏం సార్ సేమ్ ఇక్కడదా 16 ఇక్కడ 17 ఇంకొక ఎలక్ట్రాన్ యాడ్ అవుతాం అటు గాని ఇటు గాని యాడ్ అవుతుంది 17 అండ్ ఇప్పుడు ఓ టు బాండ్ ఆర్డర్ లెక్కే బాండింగ్ ఎలక్ట్రాన్స్ 2 4 6 7 8 9 10 10 ఇర యాంటీ బాండింగ్ ఎలక్ట్రాన్స్ 4 5 6 7 దట్ ఇస్ ఈక్వల్ టు 1.5 బాండ్ ఆర్డర్ 1.5 3 బై 2 3 బై 2 అంటే 1.5 నెక్స్ట్ ఓ టు మైనస్ 2 రా ఓ టు మైనస్ 2 అంటే ఇంకో ఎలక్ట్రాన్ యాడ్ అయినట్టు ఓ టు మైనస్ 2 అంటే ఇంకో ఎలక్ట్రాన్ యాడ్ అయినట్టు 18 18 అంటే ఇది వస్తుంది రా అంటే ఇక్కడ బాండింగ్ ఎలక్ట్రాన్స్ 10 మైనస్ 8 బై 2 అంటే 1 అమ్మ సో సింపుల్ గా ఏం చెప్పచ్చు రా స్టార్ బాండ్ ఆర్డర్ ఉన్నా కొద్దీ బాండ్ ఆర్డర్ హై ఆర్డర్ ఏంటి బాండ్ ఆర్డర్ కి ఆర్డర్ ఓ టు గ్రేటర్ దాన్ ఓ టు మైనస్ 1 గ్రేటర్ దాన్ ఓ టు మైనస్ 2 రా ఓ టు మైనస్ 2 అంటే బాండ్ ఆర్డర్ పెరిగింది అంటే బాండ్ లెంగ్త్ ఓ టు లెస్ దాన్ ఓ టు మైనస్ 1 లెస్ దాన్ ఓ టు మైనస్ 2 రా సార్ బాండ్ ఆర్డర్ పెరిగే కొద్దీ స్టెబిలిటీ కూడా ఇంక్రీజెస్ రా స్టెబిలిటీ కూడా పెరిగింది అంటే ఓ టు గ్రేటర్ దాన్ ఓ టు మైనస్ 1 గ్రేటర్ దాన్ ఓ టు మైనస్ 2 రా అలాగ ఒక్కసారి బాండ్ ఆర్డర్ కనుక్కున్నాం అంటే బాండ్ లెంగ్త్ తెలిసిపోయింది బాండ్ ఎనర్జీ తెలిసిపోయింది రా బాండ్ ఎనర్జీ అన్న స్టెబిలిటీ అన్న ఒకటేనమ్మా రైట్ సార్ ఇలా ప్రతిసారి కనుక్కోవాలంటే కష్టం కదా మనకి ప్రతిసారి ఎలక్ట్రాన్ కాన్ఫిగరేషన్ రాసుకుని అన్ని చేయాలంటే కష్టం కాబట్టి చిన్న లాజిక్ ఏంటరా అంటే నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ బాండ్ ఆర్డర్ మన బుక్ లో ఉండదు మన బుక్ లో ఉండదురా నెంబర్ ఆఫ్ ఎలక్ట్రాన్స్ జీరో బాండ్ ఆర్డర్ జీరో 1 2 3 4 5 6 7 8 9 10 Number of electrons bond order 11, 12, 13, 14, 15, 16, 17, 18, 19, 20. అంతే కదా 20 కన్నా దాటదు రైట్ ఇది గుర్తుంచుకోండి రా ఇంకా ఫిక్స్ మాట 0030 అని ఓకే ఇప్పుడు పైకి వెళ్ళిన 0.5 పెట్టు ఓకే పైకి వెళ్తే 0.5 ఇంక్రీజ్ చేసుకుంటే వెళ్ళు కిందకు వస్తే అంటే ఫిక్స్ రమ్మా 14 కి 3 నెక్స్ట్ 2.5 16 కి వచ్చి 2 17 కి 1.5 18 కి 1 19 కి 0.5 20 కి 0 ఇంకా ప్రతిసారి ఓ కౌంట్ చేయకల ఫిక్స్డ్ సార్ ఇప్పుడే ఓ టు అంటే ఏం చెప్పాను 16 16 అంటే ఇక్కడ కౌంట్ చేయ రెడ్ మార్క్ ని చూపించుకో టూ రా నెక్స్ట్ ఓ టు
minus 1 and O2 16 plus 1 17 17 ki 1.5 amma O2 minus 2 and 16 plus 2 18 18 and 1 alage what is the bond order of O2 plus O2 plus O2 and 16 plus and minus cheyali 16 minus 1 15 15 and 2.5 16 అంటే 2.5 అలాగా నువ్వు ఏ అంటే అప్ టు 20 వరకు రా 20 వరకు రాసుకుంటే 4 దగ్గర ఒకటి 8 దగ్గర ఒకటి 14 దగ్గర 8 4 8 0 14 దగ్గర 3 అంటే 14 అంటే నైట్రోజన్ గుర్తుంచుకోండిరా నైట్రోజన్ బాండ్ ఆర్డర్ గుర్తుంచుకో N2 అంటే త్రిబుల్ బాండ్ అని తర్వాత 0.5 అలా చూసుకుంటే సెట్ అయిపోతుందమ్మా ప్రతి దానికి ఇది రాసుకోండి అమ్మా బికాజ్ దేర్ ఇస్ నాట్ ఇట్ ఇస్ నాట్ ప్రెజెంట్ ఇన్ ద నోట్స్ నోట్స్ లో ఉండదు అది ప్రతి దానికి రా ఏ దానికైనా చేసుకోవచ్చు ఇప్పుడు చూడండి ఎలాగా ఎలా ఫిక్స్ చేయొచ్చు షార్ట్ కట్ లో షార్ట్ కట్ లో ఎలా చేయొచ్చు అంటే వాళ్ళు అడిగే క్వశ్చన్స్ ఎలా అడుగుతారంటే సార్ N2 నుంచి N2 ప్లస్ సార్ అనే మాలిక్యూల్ చేంజెస్ ఫ్రమ్ N2 నుంచి N2 ప్లస్ అయితే బాండ్ ఆర్డర్ పెరిగిద్దా బాండ్ లెంత్ పెరిగిద్దా అని అడుగుతాడు లేదు ఓ టూ నుంచి ఓ టూ ప్లస్ అడుగుతాడమ్మా ఓ టూ నుంచి ఓ టూ ప్లస్ సార్ వాట్ హ్యాపెన్స్ టు ది బాండ్ లెంత్ బాండ్ ఆర్డర్ అంటాడు అంటే ప్రతిసారి మళ్ళీ రాసుకోవాలి కదా అలా రాయకుండా సింపుల్ సింపుల్ గా చెప్పచ్చు ఎలాగా రైట్ N2 అంటే ఎన్ని ఎలక్ట్రాన్స్ రా N2 అంటే ఎంత 14 కదమ్మా N2 అంటే 14 ఎలక్ట్రాన్స్ N2 ప్లస్ అంటే 13 ఎలక్ట్రాన్స్ 14 13 14 కి బాండ్ ఆర్డర్ 3 రా అవునా బాండ్ ఆర్డర్ ఏంటి దీనికి బాండ్ ఆర్డర్ 3 నుంచి బాండ్ ఆర్డర్ 3 నుంచి 13 ఎలక్ట్రాన్స్ అంటే 2.5 అంటే 2.5 అంటే బాండ్ ఆర్డర్ ఏమిటి రా తగ్గింది బాండ్ ఆర్డర్ తగ్గిందంటే బాండ్ లెంత్ ఆటోమేటిక్ గా పెరిగింది అంతేగా బాండ్ ఆర్డర్ తగ్గిందంటే బాండ్ లెంత్ పెరిగింది ఇక్కడ రా ఓ టు అంటే 16 రా ఓ టు ప్లస్ అంటే 15 ఏ కదమ్మా ఓ టు అంటే 15 ఓ టు అంటే 16 16 కి బాండ్ ఆర్డర్ 3 రా బాండ్ ఆర్డర్ 3 అండ్ 15 కి కూడా 15 కి బాండ్ ఆర్డర్ 2 రా బాండ్ ఆర్డర్ 2 అండ్ 15 కి వచ్చేటప్పటికల్లా 2.5 అంటే బాండ్ ఆర్డర్ ఇంక్రీజెస్ బాండ్ ఆర్డర్ పెరిగితే బాండ్ లెంత్ తగ్గిపోయింది అలాగా అంటే లేదంటే మళ్ళీ ఇందాక చెప్పినట్టు ఓ టు N2 ఒకసారి N2 ప్లస్ ఒకసారి ఓ టు ఒకసారి ఓ టు ప్లస్ ఒకసారి అలా రాసుకుని బాండ్ ఆర్డర్ కనుక్కుని చేయాలి కానీ ఇలా ఈ టేబుల్ గుర్తుంది అంటే ఈజీగా అయిపోయిన 2 సెకండ్స్ లో మనకి అలాగా టైం సేవ్ అయిద్దిరా కొన్ని చోట్ల గుర్తుంచుకుంటే రైట్ ఇది మనకి ఏంట్రా అంటే మనకి ఎంఓ థీరీ ప్రకారం రైట్ కానీ థియరిటికల్ డయాగ్రమ్ అంటే సమ్స్ కాదు థియరిటికల్ గా ఎలాగా మిక్స్ అలా అడుగుతుంది కదా
సార్ థియరిటికల్ గా మనకి ఎగ్జామ్ ఏమడుతారంటే హౌ మెనీ నోడల్ ప్లేన్స్ అడుగుతారా నోడల్ ప్లేన్స్ ఫర్ ది గివెన్ మాలిక్యులర్ ఆర్బిటల్ ఇచ్చిన మాలిక్యులర్ ఆర్బిటల్ కి నోడల్ ప్లేన్స్ అటామిక్ ఆర్బిటల్స్ అయితే మనకి ఇచ్చింది అటామిక్ ఆర్బిటల్ అనుకోరా మనకి ఇచ్చింది అటామిక్ ఆర్బిటల్ అయితే హౌ కెన్ యు ఫైండ్ అవుట్ నోడల్ ప్లేన్స్ నోడల్ ప్లేన్స్ ఇస్ ఈక్వల్ టు ఎల్ వాల్యూ అని చెప్పాను గుర్తుందా నోడల్ ప్లేన్స్ ఎల్ వాల్యూ 1s ఆర్బిటల్ కానీ s ఆర్బిటల్ ఏ s ఆర్బిటల్ కి ఆర్బిటల్ మాలిక్యులర్ ఆర్బిటల్ కాదు s ఆర్బిటల్ కి ఎల్ వాల్యూ 0 కాబట్టి ఉండదు అలాగే మనకి p ఆర్బిటల్ కి అయితే ఒక నోడల్ ప్లేన్ x px ఇస్తే yz ప్లేన్ అరే టేబుల్ కదా సార్ px కి అయితే yz ప్లేన్ py కి అయితే pzx ప్లేన్ pz కి అయితే pxy ప్లేన్ అని చెప్పాను అలాగే d కి అయితే రెండురా ఓకే dx dxy కి అయితే dxy కి అయితే yz ఒకటి zx ఒకటి అలాగా కానీ dz స్క్వేర్ ఆర్బిటల్ రా ఫర్ dz స్క్వేర్ ఆర్బిటల్ కి దేర్ విల్ బి నో నోడల్ ప్లేన్స్ నోడల్ ప్లేన్స్ ఉండవు బికాజ్ ఆఫ్ టోరస్ రింగ్ ఆ రింగ్ ఉండటం వల్ల నోడల్ ప్లేన్స్ ఉండవు ఇట్ విల్ హ్యావ్ నోడల్ కోన్స్ అబోవ్ ది ప్లేన్ ఒకటి బిలో ది ప్లేన్ అంటారు మామూలుగా చెప్పేటప్పుడు అయితే 2 అని చెప్పేస్తాం బట్ దే ఆర్ నాట్ కాల్డ్ యాజ్ నోడల్ ప్లేన్స్ దే ఆర్ కాల్డ్ యాజ్ నోడల్ కోన్స్ వన్ ఈస్ అబోవ్ ది ప్లేన్ వన్ ఈస్ బిలో ది ప్లేన్ అని చెప్పాను అవి అటామిక్ ఆర్బిటల్స్ కి మరి మాలిక్యులర్ ఆర్బిటల్స్ కి వి హావ్ టు రిమెంబర్ అది గుర్తుంచుకోవాలి ఎలాగ చూడండి సార్ 1s ఆర్బిటల్ ఫర్ 2s 1s అనే 2s అనే ఒకటేమా 1s ఆర్బిటల్ 1s ఆర్బిటల్ లేదా ఇందు గొడవ s లేదా s ఆర్బిటల్ s ఆర్బిటల్ కలిస్తే మనకి 2 సెట్స్ ఆఫ్ ఆర్బిటల్స్ వస్తాయి అని చెప్పాను ఒకటి బాండింగ్ ఆర్బిటల్ ఇంకోటి యాంటీ బాండింగ్ ఆర్బిటల్ ఒకటి బాండింగ్ ఆర్బిటల్ ఇంకోటి యాంటీ బాండింగ్ ఆర్బిటల్ సార్ బాండింగ్ ఆర్బిటల్ యొక్క షేప్ ఇలా వచ్చిద్రా ఇలా రెండు కలిసి కదా ఇలా ఉంటుంది యాంటీ బాండింగ్ వచ్చేటప్పటికి ఇలా ఇలా ఉంటాయమ్మా బాండింగ్ వచ్చేటప్పటికి ఇలా రెండు కలిసి ఒకే బాక్స్ లా ఉంటాయి ఓకే ఒకే బాక్స్ లా ఉంటాయి ఇలా ఉంటాయి ఇది నోడల్ ప్లేన్ అమ్మా యాంటీ బాండింగ్ ఆర్బిటల్ కి ఒక నోడల్ ప్లేన్ ఉంటదిరా ఇట్ విల్ హ్యావ్ వన్ నోడల్ ప్లేన్ అటామిక్ ఆర్బిటల్స్ కి నోడల్ ప్లేన్స్ ఉండవు బట్ ఎస్ ఆర్బిటల్ మాలిక్యులర్ ఆర్బిటల్స్ కి ఇది సిగ్మా 1s ఆర్ సిగ్మా 2s ఇది సిగ్మా స్టార్ 1s ఆర్ 2s అని తీసుకోవచ్చమ్మా 1s గాని 2s ఏదన్నా సరే ఒకటే నో నోడల్ ప్లేన్స్ అమ్మా నో నోడల్ ప్లేన్స్ అదే మనకి pz pz రా pz ఆర్బిటల్ ఆఫ్ వన్ యాటమ్ pz ఆర్బిటల్ ఆఫ్ అనదర్ యాటమ్ ఓకే ఈ రెండు కలిసిన మనకి 2 మాలిక్యులర్ ఆర్బిటల్స్ వస్తాయి రా సిగ్మా 2pz ఆర్బిటల్ అండ్ సిగ్మా స్టార్ 2pz ఆర్బిటల్ అమ్మా సిగ్మా స్టార్ 2pz ఆర్బిటల్ సార్ దానికి ఎలా ఉంటాయి సార్ యాంటీ బాండింగ్ కి బాండింగ్ కి ఇలా వస్తుంది దీనికి ఇక్కడ న్యూక్లియస్ లో ఎలక్ట్రాన్స్ వస్తాయి ఓకే నో నోడల్ ప్లేన్ దీనికి వచ్చేటప్పటికి ఎంత ఒకటేనమ్మా ఒకటే ఇది నోడల్ ప్లేన్ అమ్మా నోడల్ ప్లేన్ గుర్తుంచుకోవాలరా నోడల్ ప్లేన్ ఒకటి ఉంటదమ్మా ఓకే నెక్స్ట్ అదే మనకి పిఎక్స్ పివై ఏదన్నారా అలాగే ఇక్కడ పిఎక్స్ అయితే పిఎక్స్ పివై అయితే పివై అది లాటరల్ ఓవర్ ల్యాప్ రా లాటరల్ ఓవర్ ల్యాప్ అప్పుడు మనకు వచ్చేది ఏంట్రా అంటే వి గెట్ టూ ఆర్బిటల్స్
pi 2p x anachu or pi 2p y ra x kaliste x y kaliste y anti bonding pi star 2p x or pi star 2p z to be y pi star 2p y సార్ వాటికి ఎలా ఉంటుంది సార్ అంటే ఇలా ఉంటుంది ఆర్బిటల్ ఇది ఒక నోడల్ ప్లేన్ నోడల్ ప్లేన్ ఇక్కడ నోడల్ ప్లేన్ ఇది ఇది ఒకటే నోడల్ ప్లేన్ ఇది ఇంటర్న్యూక్లియర్ యాక్సిస్ మనం మళ్ళీ నోడల్ ప్లేన్ ఇక్కడ వచ్చేటప్పటికల్లా యాంటీ బాండింగ్ ఇలా వచ్చింది అండ్ ఇట్ వీ హ్యావ్ టూ నోడల్ ప్లేన్స్ ఒకటి అలాంగ్ ది యాక్సిస్ ఇంకోటి పర్పెండిక్యులర్ ఇదొక నోడల్ ప్లేన్ ఇదొక నోడల్ ప్లేన్ అమ్మ రైట్ ఇంకా మిమ్మల్ని ఇవి తప్ప వేరే ఏ ఆర్బిటల్ అడగరా సింపుల్ గా డయాగ్రమాటిక్ బట్టి గుర్తించుకోవడమే పర్పెండిక్యులర్ టు ఇంటర్నిక్యులర్ యాక్సిస్ పర్పెండిక్యులర్ టు ఇంటర్నిక్యులర్ యాక్సిస్ నో నోడల్ ప్లేన్ పర్పెండిక్యులర్ టు ఇంటర్నిక్యులర్ యాక్సిస్ యాజ్ వెల్ యాజ్ ఎలాంగ్ ది ఇంటర్న్యూక్లియర్ యాక్సిస్ దీని మధ్యలో గీతని ఇంటర్న్యూక్లియర్ యాక్సిస్ అంటారమ్మా అలాగే బాండింగ్ వచ్చేప్పటికల ఓన్లీ పర్పెండిక్యులర్ టు ఇంటర్న్యూక్లియర్ యాక్సిస్ ఇవి తప్ప మిమ్మల్ని అడగడు మీరు గుర్తుంచుకోవాల్సింది సార్ సిగ్మా స్టార్ వన్ ఎస్ కి అయితే ఒక నోడల్ ప్లేన్ సిగ్మా ఎస్ కి అయితే నో నోడల్ ప్లేన్ పై టు పిఎక్స్ జెడ్ కి అయితే నో నోడల్ ప్లేన్ బాండింగ్ కి యాంటీ బాండింగ్ ఒకటి 1 2 3 4 5 6 డయాగ్రామ్ గుర్తుంచుకుంటే చాలు ఒక క్వశ్చన్ గ్యారంటీ అనేది వీకెండ్ లో డయాగ్రామాటిక్ బట్టి ఇస్తాడు సో చూసుకోవాలి ఓకే మొత్తం 6 డయాగ్రామ్స్ ఉంటే 6 వి హావ్ టు రిమెంబర్ లేదు డయాగ్రామ్స్ గుర్తు లేకపోయినా ఆ నోడల్ ప్లేన్స్ గుర్తుంటే చాలు సిగ్మాకి సిగ్మా వన్ ఎస్ కి ని సిగ్మా టూ ఎస్ వన్ ఎస్ అన్న టూ ఎస్ అని ఒకటి కదా సిగ్మా వన్ ఎస్ కి సిగ్మా టూ ఎస్ కి సిగ్మా టూ పి జెడ్ కి నో నోడల్ ప్లేన్స్ నో నోడల్ ప్లేన్స్ యాంటీ బాండింగ్ ఆఫ్ వన్ ఎస్ కి యాంటీ బాండింగ్ ఆఫ్ టూ ఎస్ కి యాంటీ బాండింగ్ ఆఫ్ టూ పి జెడ్ కి ఒక నోడల్ ప్లేన్ ఉంటుంది విచ్ ఇస్ పర్పెండిక్యులర్ టు యాక్సిస్ ఆఫ్ సిమెట్రీ అంటారు ఇంటర్న్యూక్లియర్ యాక్సిస్ అలాగే మనకి పైలు వచ్చేటప్పటికల్లా మాల్ పై వచ్చేటప్పటికల్లా ఒక నోడల్ ప్లేన్ ఉంటుంది పై స్టార్ వచ్చేటప్పటికల్లా టూ నోడల్ ప్లేన్స్ టూ నోడల్ ప్లేన్స్ అంతే దట్స్ ఆల్ ఓకే ఇది మనకి ఏంటంటే అమ్మా ఎంఓ థియరీ గురించి అడిగడానికి ఛాన్సెస్ రైట్ అలాగే రెసొనెన్స్ అని ఉందమ్మా దర్ ఇస్ అనదర్ టాపిక్ కాల్డ్ యాజ్ రెసొనెన్స్ ఆ రెసొనెన్స్ గురించి వి విల్ డిస్కస్ ఇన్ ద నెక్స్ట్ క్లాస్ రేపు డిస్కస్ చేద్దామమ్మా